హైదరాబాద్ మహానగర వాసులకు గొప్ప శుభవార్త. మీ టీవీలో ఎటువంటి సమస్య ఉన్నా నిమిషాల్లో పరిష్కారం. ఇప్పుడు మన హైదరాబాద్ టు సికింద్రాబాద్ అంతటా అన్ని ఏరియాల్లో TECHNO సర్వీసెస్ వారిచే 20 సంవత్సరాల అపార అనుభవం కలిగిన 50+ టెక్నీషియన్స్ చే అన్ని రకాల టీవీలకు 24 గంటల సర్వీసెస్ అండ్ రిపేర్. ఒక చిన్న ఫోన్ కాల్ తో సకాలంలో స్పందించి మీరు కంప్లైంట్ చేసిన గంట 2 గంటల్లో మీ ప్రదేశాలకు విచ్చేసి జెన్యూన్ స్పేర్ పార్ట్స్ తో తక్కువ ధరల్లో వేగవంతమైన సేవతో మీకు నమ్మకమైన పరిష్కారం అందించబడును. LED, LCD, స్మార్ట్ టీవీ, 4K, ఆండ్రాయిడ్ టీవీ, ప్లాస్మా, కర్వ్ టీవీ అండ్ వాల్ మౌంటింగ్ కూడా అందుబాటులో కలదు. ఇలా అన్ని బ్రాండ్ల టీవీలకు ఎక్స్పోర్ట్ రిపేర్ అండ్ సర్వీస్ కేవలం ₹300 సర్వీసెస్ ఛార్జీతో 6 months స్పేర్ వారంటీ మరియు 60 days సర్వీస్ వారంటీతో అన్ని రకాల బ్రాండ్ల టీవీలకు ప్రీమియం క్వాలిటీ సేవలు అందించబడును. మరిన్ని వివరాలకు సంప్రదించండి TECHNO సర్వీసెస్. కాంటాక్ట్ 8886222760 9177700065.